จะ โลกาธิปติ สหัมปติง กันอัญชลีอัน ทิวรัง อาญาจทัง สันติทาสัตตา ปราชักขชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยังปะนะตัง รัญญา มหาปัณฑวิง อุณณาเทตวา พราหมณัสสะ ปิยาปุตเตสุ ทินนา อโหสิติ ยอกร สิโรราบ ก้มกราบพระรัตนตรัย สามองค์เป็นหลักชัยที่ยิ่งใหญ่ในสากล ยึดถือเป็นที่พึ่ง เพียงหนึ่งในดวงกระมล ขออานุภาพดลบันดาลให้สมใจปอง ขอถวายความเคารพ พระเดชพระคุณหลวงพ่อพระธรรมวชิรโมลี เจ้าอาวาสวัดยานนาวา รองประธานกำกับดูแลพระธรรมทูตไปต่างประเทศ พระเดชพระคุณท่านเจ้าคุณอาจารย์ พระศรีวชิราภรณ์ รองเจ้าคณะภาค 8 ถวายความเคารพ พระเดชพระคุณผู้เป็นเจ้าภาพกัณฑ์ กัณฑ์นี้เป็นกัณฑ์ที่ 9 หรือเรียกอีกดังหนึ่งว่ากัณฑ์มัทรี ประดับประดาไปด้วย 90 พระคาถา มีพระเดชพระคุณหลวงพ่อพระราชพรหมาภรณ์ ผู้ช่วยเจ้าอาวาสวัดยานนาวา พระมหาชาครินทร์กิติเมธี ผู้ช่วยเจ้าอาวาสวัดยานนาวา ท่านพระครูใบฎีกาสมหมาย ปัญญาวชิโร คณะพระอาจารย์ คณะครู และผู้ปกครองศูนย์ศึกษาพระพุทธศาสนาวันอาทิตย์วัดยานนาวา คุณโยมสุจัญญา พาพักพานิชกุล คุณสุชาดา จิราธิวัฒน์ คุณวิไล ปิ่นชุมพลแสง ด็อกเตอร์ศรีนวล คำดี และครอบครัว คุณมยุรี นวรัตโนภาส คุณเยาวมา วัชระเรืองศรี กลุ่มพนักงานชั้นที่ 1 อาคารมหาเจษฎาบดินทร์ ห้องพระบรมสารีริกธาตุ สมาคมส่งเสริม ความเจริญของพระพุทธศาสนา คุณบุญเกียรติ โชควัฒนา คุณบุญวิไล จรีชัยโยธิน คุณสิทธิโชค ธานวานิก คุณนันทวรรณ เหล่าสินชัย คุณกิรณา เนื่องจำนง คุณสุภาพร อุดชิน คุณสุภกร ประทีปเสน คุณสัญชัย จงวิราช คุณบวร รุ่งเรืองนวรัตน์ และอีกคณะอีกมากมาย ถ้าจะพรรณนาถึงชื่อคณะเจ้าภาพ เที่ยงก็คงไม่ได้ฟังเทศน์คุณโยม เพราะฉะนั้นแล้วก็เอาสมมาพาควรนะ ก็ขออนุโมทนากับท่านเจ้าภาพกัณฑ์เทศน์ทุกๆ คณะและก็ทุกๆ ท่าน วันนี้อาตมาภาพได้รับเมตตาจากพระเดชพระคุณ แล้วก็จากญาติโยมที่ได้อาราธนามาแสดงพระธรรมเทศนาในกัณฑ์มัสสีกัณฑ์ที่ 9 กัณฑ์มัสสีกัณฑ์ที่ 9 นี่ปรารภถึงพระนางมัสสีเข้าป่า ปรารภถึงพระนางมัสสีเข้าป่า เดี๋ยวพูดไทยด้วยพูดอีสานด้วยนะโยม เพราะว่าจะให้ตรงต่อจุดประสงค์นะ เพราะเป็นการเทศน์สี่ภาคนะ โดยกัณฑ์นี้เป็นการแสดงพระธรรมเทศนาในภาคของภาคอีสาน เพราะฉะนั้นแล้วก็จะพูดไทยด้วยเพื่อให้โยมได้เข้าใจ แล้วก็พูดอีสานด้วยนะ สลับกันไป กัณฑ์นี้กล่าวถึงพระนางมัสสีเข้าป่าหาผลหมากรากไม้เพื่อที่จะมาถวายองค์พงเพศเวสสันดรกับชาลีกัณหา ปรารภกัณฑ์นี้ ก่อนที่พระนางมัสสีจะเดินทางเข้าไปในป่า ได้มีนิมิตหรือว่าฝัน ฝันของพระนางมัสสีนี่ฝัน ภาษาอีสานเอิ้นว่าฝันเป็นประหลาดต่าง ฝันเป็นประหลาดต่าง ฝันว่ายุงคาบซ้างบินขวมแม่น้ำโขง ฝันเป็นประหลาดต่าง ฝันว่ามีอสูรตัวดำทมิฬหม้อ ตัดพาหะของนาง แล้วแล่นตรงลงริ้ว พระนางมัสสีมีนิมิตอันเป็นลางบอกเหตุที่ไม่ดี ในกลางดึกของวันนั้นจึงเข้าไปหาองค์พงเพศเวสสันดร เมื่อเข้าไปหาองค์พงเพศเวสสันดรแล้วจึงให้ท่านนี่ได้ทำนายทายฝัน ว่าฝันครั้งนี้นี่เป็นประหลาดแปลกมาก ไม่เคยฝันแบบนี้ จะเป็นลางอะไรหรือไม่ พระเวสสันดรนี่ได้ทราบรู้แล้วว่ามีพราหมณ์มาขอลูกสองคน ถ้าจะทำนายทายทักให้ถูก ก็กลัวเกรงว่าพระนางนี่จะไม่ยินยอมที่จะทานลูกบุตรีและบุตรา จึงบอกกับพระนางมัสสีไปว่า นางฝันมื้อนี้ฝันดีโดยชอบ เคราะห์กะบ่มี เวรกะบ่ต้อง ภัยต้องกะห่างหาย เพราะฉะนั้นแล้วให้พระนางมัสสีนี่เข้าไปอาศรมไปอยู่นำลูกนำเต้า บ่มีหยังดอก พระเวสสันดรได้ปรารภกับนางเช่นนั้นแล้ว เมื่อเช้าวันใหม่ พระนางมัสสีก็ตื่นมาด้วยความกังวลกังขา ไม่สบายอกไม่สบายใจ ก่อนที่จะเดินทางเข้าไปในป่า เพื่อไปหาผลหมากรากไม้ พระนางมัสสีได้นำลูกสองคนไปฝากไว้กับองค์พระสวามีหรือองค์พงเพศเวสสันดร แล้วก็ได้รับสั่งกับลูกทั้งสองว่าให้อยู่กับพ่อ ที่นี่มาฟังพระนางมัสสีรับสั่งลูกก่อนที่สิออกไปหาผลหมากรากไม้ นี่ยามเมื่อฟ้าสว่างแจ้ง คันทอแสง รัศมีวาววับ หมอกลงห้ำพื้น ลิงดูเหวและใบกล้วย คะนิงออกเป็นสีมุย ฝูงหมู่มิตรขลาดเนื้อ ได้แย่งเข้าดอกสู่เขา พานางลุกแต่เช้า คะนิงแห่งความฝัน หัวใจกลัวเอนเอียง แห่งคิดไปกระใจเอา แล้วจึงนำบุตราไทย ทั้งสองคนไปฝากพ่อ โอ้ย ลูบหัวลูกหล้า ชาลีน้อยให้ค่อยฟัง จึงจับเอาสองคนได้แล้วลุกนั่ง หัวมันที่จ่งไว้ เหลือข้างแต่เมื่อวาน แล้วจึงนำบุตรน้อย จิตอ่อนละทมอวย ลูบเกศาลูกน้อย น้ำตาย้อยว่ายาวลง แล้วจึงตักแต่งได้ค้อนกานตากับเสียม เตรียมตัวไปในไพรเพื่อแสวงผลไม้ แล้วจึงนำบุตราไทย ทั้งสองคนไปฝากพ่อ จูมเอาแขนขันนอหล้า ชาลีน้อยให้ย่างตาม อุ้มกันหาลูกน้อย ยั่วละญาติไปอาศรม พอมาถึงศาลา ได้กล่าวจากับน้อย ละพี่นางเอ้ย ตะเว็นสายมาแล้ว มัดสีนางสิไปป่า ฝากสองกันหาหน่อไถ่ ซ้ำน้องว่าตาวมัง แล้วจึงอ้อยลูกหล้า ชาลีลาดประโลมอ่อย ให้ลูกดูบังอ่อน แม่กันหาน้อย เจ้าอย่าไหลลืมข้าง กันหาเอ้ย เจ้าอย่าแอว ละชาลีเอ้ย เจ้าเป็นผู้ใหญ่แล้ว ให้ฟังแก้วสิสั่งสอน ละยามเมื่อแสงแดดฮ้อน พาน้องสนห่มอาศรมเด้อละลา เจ้าอย่าหนีไกลตา ห่างบิดาองค์ไทย แม่สิไปหาผลไม้ อันเฟื่องไฟมาป้อนมา โจมกันหาหน่อไถ่ มาแล้วใส่อู่กล้วย นอนเสียเถิดลูกนอน เจ้าอย่าอ้อน แม่ไม่อยู่ จะไกลนี้ เจ้าจงอยู่อาศรมกับพ่อชาลี แม่มัดสีจะไกลลา น้ำตาน้อง นอนสาเด้อ เด้อไท คาวแม่สิก่อน พ่อเมื่อสั่งลูกน้อย ใหญ่ยังเดินจร คิดฮอดลูกแก่นไทย บ่มีวางพอยามละหน ทางเดินตามดง แทบว่าดนเอาฮ้าย บ่ายมือมาสอยผลไม้ อยู่กลางไพรว่าในป่า ได้ยินเสียงนกกระทาว่า แม่นลูกกัณหาน้อย มาคอยเอิ้นอยู่วาง เอ้ย นอ พระนางมัทรีได้สั่งลูกน้อย แล้วก็นำบุตรีบุตราทั้งสองคนไปฝากกับองค์พระองค์เพศเวสสันดรเสร็จแล้ว ก็ได้เดินทางเข้าเลาะไปตามป่าเพื่อหาผลหมากรากไม้ ญาติโยมท่านทั้งหลาย แปลกกระใจยิ่งนัก ทุกวันเคยมาหาผลหมากรากไม้อยู่ตรงนี้ ผลหมากรากไม้ก็มี ถ้าภาษาอีสานเอิ้นว่าบ่อึดบ่อยาก แต่มื้อนี้เป็นหยัง ไปต้นใดก็บ่มี ไปต้นนั่นก็แล้ว ไปต้นนี้ก็แล้ว หาอยู่จั่งซั้นทั้งเหงื่อไคลไหลย้อย หาปานใดก็บ่มี อดใจบ่ดี บ้า มันเป็นอิหยัง เลยสิกล่าวต่าวคืนกลับไปหาลูกสองอ่อน บัดนี้พระนางมัทรีสิได้เข้าป่าหาผลหมากรากไม้ สิได้กลับคืนสู่ไปหาบุตรีบุตราอยู่อาสม เนื่องว่าจากใจบ่ดี บัดนี้ญาติโยมก็ฟัง ถึงพระนางมัทรีจะเข้าป่าหาผลหมากรากไม้ บัดนี้มาจะกล่าวถึงน้อย มัทรีพลอยอยู่กลางป่า หาผลหมากไม้ พอได้แล้วต่าวคืน พอแต่มาฮอดห้อง เขาห้อมบ่อนเป็นซอง สามสัตว์มาแล่นป้องตันทาง ระหว่างทาง ราชสีห์ลัดทางทั้งเสือโคร่งและเสือเหลือง เสียงคำรามเลี้ยวลูก แลบเลียยังลีน ดังสิกินทะยานเต้น เลี้ยวดูตะคอกคู่ มัทรีหยุดอยู่นิ่ง ขาก้าวกะบ่ไป ปงกะตาหมากไม้ ประนมน้อมวันทาง ขอมาข้าขึ้นกราบ ยาสตันทางน้อง เทวดาอยู่ในห้อง หิมพานต์ให้ทราบเหตุข้าน้อย เมียพระเวสเจ้าผู้เนายังอยู่ป่าไพร ไปเที่ยวหาหมากไม้ ถวายทานโพธิสัตว์ สองกุมารผู้พลอยพาด ก็อยู่ของคอยตอน ขอวิงวอนให้หนีทาง อย่าตันทางให้เปิดปอง สามพญาพี่น้องให้หนี หม่องปองสิไป นางสิปันหมากไม้ให้เคิ่งหนึ่งคันหนี โปรดปราณีผู้ทนทุกข์ โศกสันแสนสั้น เสือยังตันทางห้อง ราชสีห์เตอปาก หากแม่นเทพทอนไทยแปลงไว้ทาราทาง ย่านมัดสีพามัง ทางทานโพธิสัตว์ จึงแปลงกายมาลาดบ่ให้ท่านสองน้อย มัดสีก่อยน้อยใจอ่อน วิงวอนจนปากฟ้าว มโนในปวดร้าว น้ำตาย้อยว่ายาวล โอ้ยน้อม พอตะวันอวยโค้งลงบายแสงสี สามมีขี้กะเลยจางแยกทางจังไปได้ มาสีไว้ว่าฟ้าวขอค้านกะของควย จังแม่นสวยแห่งฟ้าว ขานิ่งแก้วแก่นสมอน ปานนี้คงลาดตอนกะใจอ่อนคอยทาง นางทั้งเดินคะนิ่งน้ำแล่นซ้ำกับปานนั้น จนตะวันแสงคอยจังเถิงดอยเขตดาล สองกุมารลูกแก้ว แม่มาแล้วเจ้าอยู่ไส แปลกประหลาดนาฏไทยบ่เห็นอ่อนบุตตา สู่วันมาคอยลาบ กะอยู่ด่านดอยคอยจอง มื้อนี้มองขวาซ้าย แม่นมองได้กะมองเปล่า พะนังเหงาเมื่อยเส้นใจเต้นทีละลวง พอแต่มาฮอดเขตหัวหาบกะตาปวงหยุด จนเหงื่อไหลไข้หมูด โลดเงียบเหงาเอาหาย ตายกูตายบ่เห็นลา ใครว่าจากกูเอิ้นลูก ทั้งคู่เจ้าอย่าเล่นมัวลีซ่อนตน นางมัดสีแล่นคนเอื้อนเอ่ยไขจา แล่นกลับไปกลับมาคู่สถานลานกว้าง หาไทยดวงน้อมองสาว บ่เห็นเงาลูกอ่อน หรือแม่นลูกแล่นซ่อน หลบลี้เจ้าบายบัง หรือเจ้าสั่งสิงอนหน้า ว่ามารดานั้นเต้า ว่าสิไปฟ้าวฟ้าวกะเลยสาวก้าวแถลง บ่แม่นแม่ตั้งแกล้ง แม่นี่แห่งอยากคืนกลับ แต่ว่าลางมาทับ จังค่อยมาออกปานนี้ นางมัดสีน้อหลงเพ้อ จิตละเมอเพ้อปวม ดวงอาทัยสิแตกหม่าง บ่จักอ้างดอกเอ้ยขาน ขึ้นกราบทูลพระพี่ท่าน ได้เอื้อนอ่านทูลถาม สองคนงามไปใสน้อ อีพ่อคุณบุญหล่น ลูกสองคนบ่เห็นแล้ว สิอืดแนวนอนิ่งอยู่ สร้างบ่ดูดอกเบิ่งบาง หรืออักษร เสียงใสนั่นละนา ที่พระองค์ โอ้ยน้อกล่าวถึงพระนางมัทรีได้กลับมาจากป่า พอกลับมาถึงแล้ว ทุกวันนี่ลูกเคยมาต้อนรับ มารอรับ แต่วันนี้แปลกประหลาด ไม่เห็นสองกุมารกัณหาชาลีมารอรับเลย ไปไหน มัทรีได้วิ่งเที่ยวหาตามไปหมด หาเท่าไหร่ก็ไม่เจอ จึงขึ้นไปกราบทูลองค์พระเพทเวสสันดรว่า ข้าแต่พระพี่เจ้า ลูกของเฮาไปไสน้อ ซ่างบ่ดูเบิ่งบ้าง หรือหากซ่อนเสียงใส พระนางมัทรีได้ขึ้นไปกราบทูลองค์พระเพทเวสสันดรอย่างนั้นแล้ว พระเวสสันดรก็รู้คิดอยู่ในใจ ถ้าบอกมัทรีไปว่า เรานี่ได้ทานลูกให้แก่อิตาชีชูชกไปแล้ว ก็กลัวพระนางมัทรีนี่จะเป็นลม แล้วก็สลบตาย จึงได้ใช้กลอุบาย ใช้เสียงแข็ง ตะคอกแล้วก็ด่าพระนางมัทรี ด่าพระนางมัทรีว่า มัทรี เจ้าไม่รู้หรือ ลูกของเจ้าพี่จะรู้ได้อย่างไร เจ้านี่ไปหาเล่นชู้ ที่กลางป่ากลางดง ไม่สนใจลูกน้อยสองคนเลย เจ้าอย่ามาทำทีแยแส อันด่าเป็นภาษาลาวก็ว่า ลูกของเจ้าไผสิฮู้นำ พี่บ่ได้เอาไป พี่บ่รู้เรื่อง พระเวสสันดรได้ด่าพระนางมัทรีว่าไปคบชู้สู่ชาย แล้วก็ไล่พระนางมัทรีให้ไปตามหาเอง เราไม่รู้ เราภาวนาอยู่ พระเวสสันดรตั๋วพระนางมัทรี แท้ที่จริงแล้วทานลูกให้แก่อิตาชีชูชกไปแล้ว พระนางมัทรีเมื่อได้ยินดังนั้น จึงโศกเศร้าเวทนา และก็จึงได้ร้องห่มร้องไห้วิ่งตามหาลูกอีกคำรบที่สอง ญาติโยม มาฟังพระนางมัทรีร้องไห้หาลูก แล้วก็วิ่งหาลูกเป็นคำรบที่สอง บัดนี้แม่นสิวอนหวั่นไหว หลายทีทูลพระอาก พระก็บ่ปากเว้า จาต้านแต่อย่างใด นางมัทรีก็จึงได้ออกหาเที่ยวตามหา ริมศาลาริมหนอง พองเอิ้นทั้งเอิ้น ว่ากัณหาเอ๋ย ชาลีแม่นี่เอ๋ย เอิ้นคำใดก็เลยมิดอิงติ่ง บ่จักสิ่งสิไขคาน บ่เห็นสองกุมาร พัดแล่นลงในถ้ำ มัทรีนางลงโคลนอยู่สาสีตั้งหลายเหล่า นึกว่าเงือกคาบเจ้า ลงน้ำเจ้าจุ่มโจม เปิดใบบัวแล้วกะก้ม มอบซองหาหอยขึ้นมา คอยแลลาดที่ป่าดงแสนทรง เห็นแต่ดงเป็นสันเถาวัลย์เกี่ยวยำยาง นางก็บุซอกคนบุมนปานา นึกว่าตายตกน้ำ แม่ก็คอยลงงม โอ้ย นึก ว่าตายตกตม แม่ก็ลงไปคาน เห็นแต่ฮอยเจ้าลงน้ำ เห็นแต่ฮอยเจ้าลงท่า เห็นแต่ฮอยเจ้าลงอาบน้ำ ฮอยนั้นก็ส่วนสน สารวนใจยุ่งมุ่งมาบ่เว้นห่าง เบิดสู่ทางเที่ยวคน จนสิแจ้งสว่างตา มัดสีอิดเมื่อยล้า บ่เป็นท่าผิดหวัง ใจก็ยังเพียงนิด ดังสิปินป่งเมียน เป็นวินเวียนสมองตื้อ พนิจรฮ้อนเศร้าหน้า รู้ตนพระแม่เจ้า อุกเอาอังพระทัย คืนมาหาพระบาทไทย หวังสิไถ่ถามถึง ผาดหูตึงตาลาย สมิงกายลมตอง พระนางมองบ่เห็นหน้า พระสันตาองค์พี่ วิสัญญีเนาะเท้าลม ลมตอน อวนสลวยนั่นละนา ศรัทธาโยม พระนางมัตสีได้ตามหากัณหาชาลีเป็นคำรบที่สอง ไปหาตามสระหลวงก็ไม่เจอ หาตามป่าตามไพรสิ่งตรงที่เคยเล่น เหมือนเดิมก็ไม่เจอ แปลกประหลาด จิตใจของคนเป็นแม่โยม เมื่อรู้ว่าลูกนี่หาย หาเท่าไหร่ก็หาไม่เจอ ใจของคนเป็นแม่นี่แทบแตกสลาย จึงขึ้นมาหาองค์พงเพศเวสสันดรเป็นคำรบที่สอง ถามว่าลูกของเราไปไหน บอกมัตสีมาโดยดีเถิด พระเวสสันดรก็ทำมึงตึงมึงตึงนิ่งอยู่ไม่ตอบ จนมัตสีไม่รู้ทางที่จะไป สรุปแล้ว มัตสีได้เป็นลมล้มลงต่อหน้าองค์พระเพทเวสสันดร พระเวสสันดรเมื่อเห็นพระนางมัตสีเป็นลม คิดว่าเมียได้ตายจากตนเองไปแล้ว จึงมีความเศร้าโศก ทีนี้มาฟังพระเวสสันดรจะเรียกเมีย หรือเรียกภรรยาของตนกลับคืนมา และจะเผยความจริงให้ฟังว่าลูกสองคนของเรานี่ไปไหนกันแน่ บัดนี้ บัณมหารัสสีเจ้า เห็นนางมรณาต องค์พระบาทนั้นนั่งเกิด พระทัยเศร้าเกาสี องค์เหลียวพุ้นพี จักสิเหตุประการใด เห็นมัตสีสลบไป เกือกขี้ดินหมองม่วง ขั้วเอาแขนจมขึ้น บนพระเพลาเอาอัง ตั้งแต่มาอยู่ดาวบ่เคยต้องต่อคิง มื้อนี้บ่อาจนิ่ง สิเหลียวอยู่ดูได้ หรือสิตายจริงคัก อ่อนคิงบ่ติงเนื้อ แล่นเอาเรือนอลาม แห่งขวัญตาขอเป็นห่วง ดวงหทัยพี่นี่เอ่ย พดตัวอ้ายนี่ห่วงหลาย พี่บ่ได้ทำท่าฮ้าย บ่แม่นจากใจจริง ขอบหลิงเห็นโพธิญาณ อาลวิจารณ์เห็นแจ้ง คันสิแถลงให้นางฮู้ โพธิญาณสิบ่ผ่าน ย้านเจ้านั้นคัดค้าน เอาสองหล้านั้นต่าวคืน มัดสีเอ๋ย พี่สิบอกความจริง นางเอ๋ย เลยบ่ติงตนลูกอ่อนสลวยสวยแย้ม พระนางพระองค์แลนัวดูหน้า เบิ่งไปมากะใจอ่อน โอ้ แม่ดวงดอกซ้อน สะอ่อนเด้เหี่ยวกะใจ อยู่ในกลางป่าไม้ ไผสิซอยหายาม มาลักสางพระนางคืน ตื่นมาได้เป็นเพื่อน เรือนพระทัยสิเพมาง บ่จักทางสิแก่ซอย พระเวทเว้าอินอ้อย ได้ควรคำหำฮอน คำเบิ่งใสกะบ่ฮอด เย็นละเยือกลมฝืนมา บ่เป็นตาคืน พระเนตรน้องมองข้าม ถึงคราวกำแล้วบ่ลา กวยไปมากะบ่ตื่น พระเวทเว้าทรงสะอื้นแสนเศร้า กล่าวมโน หาผู้มาพาม่าง เผาเจ้ากะบ่มี พระเวทพระที่เว้า พระองค์เดียวพร่ำบ่น บ่เห็นหนปองทาง ทั้งสิแก้ซอยไข มัดสีเอ๋ย เจ้าสิปาพี่ไว้ แกมปาพนาสันจังใดน้อ ไผสิหาหัวมันสู่เสวยจังเคยแล้ว อันละว่าสองกุมารแก้ว พี่ทำทานบริจาค กะหากยังแต่เจ้าสิเป็นเพื่อนร่วมสอง บัดนี้นาฏน้องสิมาพากหนีไป พี่สิมองดูไผ จังสิคือมัดสีน้อง อันแต่ในหนห้องจักรวาลพื้นที่ หาผู้ดีจังน้องมัดสีสอย ยากสิเห็น ยามพี่ทุกข์กะบ่เว้น พี่เข้าป่ากะนำมาหอบ บุตตานุติดตาม ยากกะทนอดกลั้น อยู่นำกันเพียรสร้าง บ่ไล่วางอุปถาก ความลำบากกะแม่นเจ้าเอาไว้แต่ผู้เดียว เขียวเอ๋ย เจ้าผู้เขียวใบฝ้าย จังมาตายอยู่กลางป่า เดือนเอ๋ยเดือนจากฟ้า สิคือหล้าห่างพิสัย สาธุ สาธุ สาธุเด้อ เทพทุกข่าย ขงเขตพนาเขา มาซอยเอามัดสีคืน ให้ตื่นตนติ่งฟื้น บารมีพุ่มพื้นบำเพ็ญมาจนลา ผลศีลทานให้ส่องถอน มาถอนซอยมัดสี พระเวทเว้าซ้ำนี้ กะนวดนวงดวงพระพักตร์ ตากวาลีมาส่ง แม่อนงกะเลยฟื้น มัดสีคืนมาได้ ตกพระทัยอยู่ตากปี กราบพระฤาษีแล้วกะเว้าทูลขอเต้าถาม ว่าพี่เอ๋ย ลูกเฮาตายจุ่มน้ำ หรือว่าอยู่หนใด โปรดจงไขวาจา อย่าปิดบังยังน้อง พระเวทมองดูหน้า แพงขวัญตาแล้วเว้าต่อ ขอให้น้องนาฏลาสติตั้งดอกคอยฟัง พี่นี่คิดต่อตั้งหวังเพิงโพธิญาณ จึงได้ทานสองสีลูกเฮาให้เขาแล้ว พราหมณ์อยู่แถวกะลึงพุ้น บุญล้นโตจังดันฮอด ประสงค์ยอดมิ่งต้นสองหล้าลูกเฮา คันสิถากล่าวเว้าพร้อมพำบัดนางมา ย้านบ่วางบุตรตา สิกอดกันพันเกี่ยว พี่คนเดียวกะเลยได้ตัดสินใจทานทอด ขอให้ยอดมิ่งหล้าประสงค์ตั้งตอบพี่เด้อ มัดสีหายว่าบุญก้มกราบพระฤาษี มัดสีเป็นการสั่งบอก หังให้ฟังถอน บ่รู้ตนแถลงเย้ย บ่เคยเป็นแถลงกล่าว หล่อให้คิดเห็นหาว หลงเอิ้นกูกเสียง เว้าให้ฟังรู้เรื่องน้องบ่ว่าจาขาด สิ่งใดพี่เห็นชัดกว่ามัดสีดีแล้ว นางบ่ขินขาดแล้ว ขอยอมือรวมพี่ ตกมาฮอดวังนี้กะจบถ้วนสุประการ พุทธองค์กล่าวต้านนิทานเทศนาสอน 90 ตอนพระคาถา ผูกมัดสีจบนี้ เอวังว่าที่ไว้ผูกต่อไปสิได้กัน สักกะบันบันนา นิทานเรื่อง สิต่อเติมนั่นละนา ศรัทธาโย สาธุ จบลงไปในกัณฑ์มัทรี ประดับประดาไปด้วย 90 พระคาถา สรุปแล้ว พระนางมัทรีได้ฟื้นตื่นคืนมา ก็ดีพระทัย แล้วก็อนุโมทนาในบุญกุศลและเจตนา ที่องค์พระองค์เพศเวสสันดรได้กระทำ จึงอนุโมทนาในกุศลและเจตนาของญาติของโยมเช่นเดียวกัน ให้ญาติโยมได้มีจิตเหมือนองค์พระองค์เพศเวสสันดร ให้มีใจเหมือนพระนางมัทรี ยอมรับกับสิ่งที่ผู้เป็นสามีตัดสินใจ ฉะนั้นแล้ว อานิสงส์ของการบูชากัณฑ์มัทรี ท่านว่าไว้ว่า จะเป็นผู้ที่มีรูปโฉมอันงดงาม มีร่างกายสุขภาพที่แข็งแรง แล้วก็ปราศจากทุกข์โศกโรคภัย เขาบอกว่าใครบูชากัณฑ์มัทรีนี้ จะได้โภคสมบัติ คือได้สมบัติที่พึงปรารถนาอย่างหาที่สุดมิได้ เพราะฉะนั้นแล้ว อาตมาภาพ จึงอนุโมทนาในท้ายที่สุดแห่งการแสดงพระธรรมเทศนาในกัณฑ์มัทรี ขออำนวยอวยพรให้ญาติโยมท่านทั้งหลาย จงเป็นผู้มีความสุขความเจริญ ปราศจากทุกข์ ปราศจากโศก ปราศจากโรค ปราศจากภัย ขออายุวัชฉัตรชลเจริญมิ่ง ธนวัชจักยิ่งทรัพย์นับไม่ไหว สิริวัชมีผิวพรรณผ่องอำไพ ยศวัชได้ยศใหญ่สมใจปอง พลวัชมีกำลังดั่งช้างสาร ธนวัชศรีสันดานปานเทพคณิสร สุขวัชสุขล้นชนนิกร สมดังพรกรสารนิรันดร์เทอญ มัทรีนิฏฐิตัง